నా పేరు మల్లేష్, ఆక్లమైలార గ్రామం, కందుకూరు మండల్, పోల్ట్రీ రైతును. మాకు ఒక 4 ఎకర్స్ ఉంది. ఇక్కడ 10,000 షెడ్ వేసుకున్నాం. ఇందులో 10,000 షెడ్ వేసుకొని 10,000 బర్డ్స్ సాకుతున్నాం. 10th చదువుకొని ఆ తర్వాత వ్యవసాయం చేసుకుంటూ, వ్యవసాయం ఒకటే కాకుండా పోల్ట్రీ ఉంటే మనకు మంచిగా ఉంటుందని పోల్ట్రీ వేసుకొని పోల్ట్రీ పని చేస్తున్నాం. బాయిలర్ పోల్ట్రీ కాజా కంపెనీ నుంచి పిల్లలు వస్తాయి. చిక్స్, ఫీడు, మెడిసిన్ మొత్తం వాళ్ళే ఇస్తారు. మనం వర్క్ చేయడం, పొద్దున్నే రావాలి, వర్క్ చేయాలి, పొద్దున్నే వాటర్ పెట్టాలి, దాన పోయాలి, పొట్టు దున్నాలి. ఆ తర్వాత మళ్ళీ సాయంత్రం 4 గంటలకి మళ్ళీ పొట్టు దున్నాలి, దాన పోయాలి, మళ్ళీ వాటర్ పెట్టి పని చేయాలి. ఇదే పని డైలీ. ఒక 40 డేస్ తర్వాత మళ్ళీ చిక్స్ పోతాయి, కోళ్ళు పోతాయి. మళ్ళీ చిక్స్ ఒక 20 డేస్ తర్వాత మళ్ళీ షెడ్ రెడీ చేస్తే 20 డేస్లో షెడ్ రెడీ చేసినాక మళ్ళీ పిల్లలు ఇస్తారు, చిన్న పిల్లలు. బైబాక్ కంపెనీ వాళ్ళు ఫీడ్ ఇస్తారు, చిక్స్ ఇస్తారు, మెడిసిన్ ఇస్తారు. డైలీ ఒక సూపర్వైజర్ వస్తాడు, డాక్టర్ మెడిసిన్ ఇది ఇలా వాడాలి, ఇది ఇలా వాడాలి అని రోజు వచ్చి చెప్పిపోతారు అన్నట్టు. ఫీడ్ గురించి, చిక్స్ గురించి అవి ఎట్లున్నాయని చూసుకొని చెప్పిపోతారు డైలీ. వాళ్ళు చెప్పిన తీరుగా మనం చేస్తుండాలి. చేస్తుంటే ఇక మనం బయటకోకుండా ఇది మంచిగా ఉంది. బయట వేరే తన జాబ్ చేయకుండా మనది మనం పని చేసుకొని నిమ్మలంగా ఉండొచ్చు హ్యాపీగా. ఓన్ షెడ్ వేసుకున్నాము, ఓన్ ల్యాండ్ మాదే, ఓన్ షెడ్ వేసుకున్నాం. మిగతాది మొత్తం వాళ్ళే సప్లై చేస్తారు, కంపెనీ తరఫు నుంచి సప్లై చేస్తారు. 5 years నుంచి చేస్తున్నాం. 5 years నుంచి ఇప్పటి వరకు ఇదే చేస్తున్నాం. ఇది బాగుంది. వేరే పని చేయకుండా, వేరే తన జాబ్ చేయకుండా మన పని మనం. వ్యవసాయం చేస్తే ఒకసారి పండదు అని ఇబ్బంది ఉంటుంది. వర్షాలు అనుకూలించక, పురుగు తగిలి, లేకపోతే క్రాపు కరెక్ట్గా రాక, దానివల్ల ఇక ఇది అయితే బాగుంటుందని దీన్ని ఎంచుకొని షెడ్ వేసుకున్నాం. వస్తాయి అప్పుడప్పుడు. మేము బూడింగ్ పెడతాం, బొగ్గులు పెడతాము. ఒక వారం రోజులు కంటిన్యూ బొగ్గులు, లైట్లు, దాని తగ్గట్టు అది చేస్తాం. మనం చేస్తే గ్రేడింగ్ అయితే మంచిగా మోటాలిటీ తగ్గుతుంది. కోడి పిల్ల కూడా మంచిగా వస్తుంది. కోడి కూడా బాగా 4% ఉంటుంది. 4-5%కి ఎక్కువ ఏం కాదు ఎప్పుడు. అంటే ఒక 10,000 పిల్లలలో 500 వరకు పోతాయి. 500 పిల్లల వరకు చనిపోతాయి అంటే మోటాలిటీ. అంతకన్నా ఎక్కువ ఏం కాదు. ఇంజక్షన్స్ ఏముండదు, గ్రోత్ గురించి ఏముండదు. కాకపోతే ఏదైనా డిసీజ్ రాకుండా చేయవలసిందే, కానీ గ్రోత్ గురించి ఏముండదు. ఫీడు వస్తుంది. ఫీడు కంపల్సరీ డైలీ వాడాలి. డైలీ ఒక ఫస్ట్ రోజు అయితే 2-3 బ్యాగ్స్ పోతుంది. ఆ తర్వాత రోజుకు ఒక బ్యాగ్ పెరుగుతూనే ఉంటుంది. ఒక 40 డేస్ వరకు 23 బ్యాగ్స్ పడుతుంది, తీసుకుంటుంది ఫీడు కోడి. దీంట్లో మక్క, సోయా, మన మెడిసిన్ కూడా వస్తుంది. తౌడు, మెడిసిన్, ఇంకా వేరే ఏముంటాయి, రాగులు కూడా వేస్తారు. రాగులు, ఆయిల్ కూడా కలుపుతారు. చాలా వరకు ఏంటంటే బాయిలర్ చికెన్ తినొద్దు, తొందరగా వెయిట్ వచ్చేస్తాయి, ఇంజక్షన్ చేస్తాయి అంటారు. ఎంతవరకు కలుపుతుంది? అది తప్పు. అది బాయిలరు తినొద్దు అనేది తప్పు. మంచిగా తినొచ్చు. రేట్ ఇప్పుడు డౌన్ ఉందిలే. ఇప్పుడు మొన్న దాకా బాగుండే, ఇప్పుడు వారం రోజులు అవుతుంది. ఏకదం 30 రూపీస్ తగ్గిపోయింది. ఏం లేదు, 240 ఉంది ఈరోజు. 240 అంటే మనకు ఫార్మర్ సెల్లింగ్ 105 రూపాయలు ఉంది ఈరోజు కిలో. రీటైల్కు చేసే వాళ్ళకు మంచి లాభం ఉంటుంది. కోళ్ళ ట్రేడర్స్ ఉంటారుగా, వాళ్ళకు, చికెన్ షాప్ వాళ్ళకు బాగుంది. అక్కడ తినే వాళ్ళకు ఇబ్బంది, ఇక్కడ పని చేసే వాళ్ళకి ఇబ్బంది. అంతే, మధ్యలో వాళ్ళకు మంచిగా ఉంటుంది బిజినెస్ పరంగా చేసుకుంటారు. రైతు అంటే గింత అని ఏం లేదు. ఇప్పుడు ఆల్రెడీ సమ్మె జరుగుతుంది, మాది ఉంటుంది సంఘం. సమ్మె చేస్తారు. 10 రూపీస్ పర్ కిలో, 10 రూపీస్ పడాలని చేస్తున్నాము. అది ఇంకా పెద్దగా అది చేస్తలేరు. మేము ఓన్గా చేసేదానికంటే ఇది చేసి మన 40
షెడ్డు మాది, వాటర్ మాది, పని చేయడం మాది. వాళ్ళు ఇనాగ్రేషన్కు పిల్లలు ఇస్తారు కంపెనీ వాళ్ళు లీజుకు. అంటే పిల్లలు మొత్తం మనకు ఇన్వెస్ట్మెంట్ పెట్టి పిల్లలు తెచ్చిస్తారు. తెచ్చిచ్చిన తర్వాత మనం మొత్తం 40 రోజులు చేసిన తర్వాత మనకు 450 ఇస్తే ఏం గిట్టుబాటు అవుతలేదు. కిలోకి ఒక 10 రూపీస్ ఇస్తే మంచి లాభం ఉంటుంది. రైతు చేసిన కష్టానికి జర కొంచెం ఆడికి సరిపోతుంది. ఇప్పుడైతే మొత్తం పొట్టుకు ఒక 30,000, మన బొగ్గులు, కరెంటు బిల్లు ఒక 45,000 మొత్తం ఖర్చే పోతుంది. ఒక 40,000 మాకు మిగిలి అంతే 2 monthsకు. 2 నెలలు వస్తుంది. మళ్ళీ బ్యాచ్ వచ్చే వరకు 2 నెలలు అవుతుంది. ఎంత పని వర్క్ చేయాలి కదా సార్. మళ్ళీ 40 రోజుల వరకు అంత వస్తుంది. రైతు ఓనుగా చేసుకుంటే ఏం డబ్బులు ఎక్కువ పెట్టడానికి ఇబ్బంది అయ్యి కంపెనీ తోటి టైఅప్ అయ్యి ఒక 10,000 బర్డ్స్ ఇస్తారు. చిక్స్ తెచ్చిస్తే మేము దానికి 40 రోజులు చేస్తే 4 రూపీస్ కట్టిస్తారు. అదే ఒక 4 రూపీస్ కట్టిస్తే ఒక 80,000-90,000 వస్తున్నాయి. అందులో ఒక 40,000-45,000 ఖర్చులకే వెళ్ళిపోతున్నాయి. అదే ఒక 10 రూపీస్ కట్టిస్తే కేజీకి ఒక 2 lakhs వస్తాయి. అందులో నుంచి 45-50 ఖర్చులు పోయినా 1,50,000 మాకు మిగులుతుంది. మిగిలితే అప్పుడు అన్నిటికీ అవైలబుల్గా ఉంటుంది. అన్ని ఖర్చులు వెళ్ళి మాకు మంచి లాభదాయకం ఉంటుంది. ఈ 4 రూపీస్ కట్టిస్తే మాకు ఏం సరిపోతలేదు. బయటి డ్యూటీ గురించి ఆలోచించాము. ఇక అప్పుడు అక్కడ ఆలోచించిందాకనే ఇక్కడ చేసుకున్నదే మంచిగా ఉంటుంది. మంచిగా డబ్బులు వస్తాయి. ఇప్పుడు అటు పోకుండా ఇటు పోకుండా అయిపోయింది. అన్ని కంపెనీలకు ఒకటే రేటు ఉంటుంది. ఒక సుగుణ వాళ్ళు జర మంచిగా ఉంటుంది వాళ్ళది, కానీ వాళ్ళు ఇక్కడ కంపెనీ లేకపోవడం కొంచెం అది ఇబ్బంది ఉంది కొంచెం. అందులో అయితే 7 రూపీస్ వరకు ఛార్జ్ కట్టించేవారు. ఈ 4 రూపీస్ కట్టిస్తే ఏం మిగులుతలేదు. స్నేహ అంతే 450 అంతే. గిట్టుబాటు లాభం రావాలంటే ఒక 10 రూపీస్ కేజీకి 10 రూపీస్ కట్టిస్తే మాకు లాభదాయకంగా ఉంటుంది. మాకు చేయనీకే కూడా ఈజీ. ఇప్పుడు కూలీలో పెట్టినా కానీ ఏం మీద పడుతుంది, కానీ ఏం మిగలదు. ఇప్పుడు 4 రూపీస్ 10,000 కోళ్ళకు 2 మనుషులు అయితే ఈజీగా చేసుకోవచ్చు. పొద్దున ఒక 2 గంటలు 3 గంటలు, సాయంత్రం ఒక 3 గంటలు, మధ్యాహ్నం అట్లా పని చేసుకోవడానికి ఈజీగా. ఇప్పుడు పర్లేదు. ఇప్పుడు పర్లేదు కానీ లాభం లేదు. అదే చేయడానికి ఈజీ, కాకపోతే లాభం లేదు. ఇక మనం కష్టపడ్డా ఫలితం లేదన్న టైప్. తక్కువ మిగులుతుంది. ఇప్పుడు వ్యవసాయం ఇది ఒక్కటే కాకుండా పాలు ఉన్నాయి, ఆవులు ఉన్నాయి, 4 ఆవులు ఉన్నాయి, పాలు ఇస్తాయి. అవి ఇప్పుడు వ్యవసాయం చేసుకుంటే కూరగాయలు పండిస్తున్నాం. వరిసేను ఉంది 2 ఎకరాలు, అది ఇది చూస్తున్నాం కనుక ఇప్పుడు దాంతోపాటు ఇది కూడా లాభం ఉంది.